హలో ఆల్, ఇవాళ అయితే ఫ్రెండ్ ఫ్యామిలీస్తో కలిసి యానిమల్ ఫామ్కి అయితే వచ్చాము. ఫామ్ డీటెయిల్స్ అయితే జీవా ఫామ్. ఇట్ ఈస్ నియర్ టు కరాలి క్రాస్. మేమైతే యానిమల్స్తో ఆడుకుంటూ అలా చాలా హ్యాపీగా చాలా మంచిగా అయితే టైం స్పెండ్ చేసాము. వాచ్ టిల్ ది ఎండ్, విల్ ఎంజాయ్ దిస్ వీడియో. థ్యాంక్ యూ. ఇదిగో జై పెద్ద వస్తుంది. ఇగో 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 అమ్మనే అటాక్. సారీ హలో ఉండండి, అట్లా ఉండి క్లిక్ చేస్తా. ఫ్రంట్ పెట్టాలి నాన్న, బ్యాక్ కాదు. పడిపోతుంది, పట్టుకో. చాలు ఇంకా వీరక్ అవన్నీ అసలు వెన్నతో పెట్టిన విద్య. అవునంటావా? పెట్టి చేసిందంట కానీ ఫుడ్ అంటే ఫుడ్ పెడతావా? అటు నుంచి పెట్టు ప్లీజ్ మమ్మీ. నాకు వస్తుందా? ఏ వీరా ఉమ్మి పెట్టు పెట్టు. అటు వెళ్ళకూడదు, కుక్కిద్దాన్ని. ఇట్లా మళ్ళీ ఇంకో బుద్ధి. ఇదిగో జై. వీరా వీరా ఇక్కడ చూడు. ఏం పెట్టాలి? జై పెట్టడా? పెట్టాడు. పెడదాం. టైట్ ఎక్కడికి టైట్ అయ్యి ఇదిగో జై, నువ్వు పెడతావా? పెడతా లేకపోతే నేను వెళ్తా అంటుంది. నువ్వు ఇస్తావా? నువ్వు కూడా పెడతావా? ఇదిగో పెడతావా? పర్ఫెక్ట్ పర్ఫెక్ట్. ఆహా, ఎంత బాగుందో. ఎంత ధైర్యం మీకు. పర్లేదులే, చెయ్యి చెయ్యి, పర్లేదులే, ఆడుకో. ఈ ఫామ్ యానిమల్స్ అన్నీ చాలా ఫ్రెండ్లీగా ఉంటాయి. ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఫీడ్ కూడా చేయొచ్చు. వాళ్ళే ఫుడ్ ఇస్తారు. మనకి ఇంట్రెస్ట్ ఉంటే మనం ఫీడ్ చేయొచ్చు అండ్ టచ్ చేసి ఆడుకోవచ్చు. కిడ్స్కి అయితే బెస్ట్ ప్లేస్ ఇది. మేము ముగ్గురము అయితే బాగా యానిమల్ లవర్స్. సో మాకు వాటిని కొంచెం భయం అని అనిపించిన తర్వాత మంచిగా ఆడుకున్నాము. మీరు ఫ్యామిలీతో నంది హిల్స్ వస్తున్నట్లయితే తప్పకుండా ఈ జీవా పార్క్ని అయితే విజిట్ చేయండి. ఇట్ ఈస్ రియల్లీ వర్త్ కమింగ్ హియర్. అండ్ టికెట్ అయితే పర్ పర్సన్ 350 ఉంటుంది, ఓన్లీ ఫర్ అడల్ట్స్. కిడ్స్ బాగా ఎంజాయ్ చేస్తారు. వచ్చాయి తిను. గుర్తుంది చూడు.
ఇట్లా అటు నుంచి ఇటు మంచి ఫ్రెష్గా ఉన్నాయి. అవునా? ఆడ చూసిన అది బుడ్డి బుడ్డి రాబిట్. ఇక్కడ చూసావు చిన్ని రాబిట్. చెప్పు సో క్యూట్. ఇంకా ఆ దాంట్లో స్టోరేజ్ అవగొట్టుద్ది వీరా, వేరే తీసుకుంటా. అట్ట చెవులతో పట్టుకోద్దు, మామూలు పైకి లేపు. ఇవి ఉండ పట్టుకుంటుంది, ఫ్రెండ్గా పట్టుకోండి కింద. చిన్ని అనుకుంటా కింద. మమ్మీ హ్యాండ్లో పెట్టు. పడుతుంది పాపరా, పడుతుందిరా. पड़ीदीरा हाथ असा ठेव, असा केला जीवाला संभाळ. ఆగండి ఆగండి, అంతటితో ఫినిష్ అవ్వలేదు, పార్ట్ 2 కూడా ఉంది. నెక్స్ట్ వీడియో రిలీజ్ చేస్తాను. ప్లీజ్ డూ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్. అండ్ మిస్ అవ్వకుండా పార్ట్ 2 కూడా చూడండి. బాయ్ బాయ్ టు ఆల్.